2020년 경자년 정말 많이 힘들었지? 2021년 신축년 올해는 이 세상 모든 기운을 모아 우리 모두 행복하소! 2021년 신축년 올해는 코로나 극복하소! 예예예예예 2021년 여행나소! 예예예 2020 we all had a rough time due to corona 2021 i wish we had a much more safer year 2021년 신축년 마스크워크 일장으로 돌아가소! 방! 2021년 모두모두 행복하소! 하트! 방! 1, 2, 2, 1, 신축년 올해는 새해는 가수! 올해는 모두 건강하소 파이팅! 21년 신축년 새해는 많이 다니고 많이 보면서 즐거워지겠소! 오오오 disguise 부끄러워 세월방이 반성 새로운 많이 반성 2021년 새해 복 많이 반성 2022년 마스터로 뛰고 싶어 언니 말 좀 해봐요 알았어 할게 코로나 때문에 어느 재래시장이고 장사들이 안 돼요 소독량이고 마스터로 신경을 많이 써주셔서 감사해요 올해는 장사가 잘되게 개중소 파이팅 송파수방서는 24시간 잠들지 않고 곁을 지키겠소 파이팅 송파구 범죄 다 잡아버리겠소 신축년 안에 공벌이 받은 도둑 2021 신축년 올해는 반짝반짝 신나겠소 파이팅 2021 방역활동 열심히 하여 코로나 없는 송파구 만들겠소 끝난 줄 알았어 코로나 아저씨 수고하셨으면 좋겠소 야한민국 국가대표 선수 야한민국 국가대표 선수 야한민국 국가대표 선수 2021년 환호는 대박나소 소상공인 여러분 올해는 대박나소 파이팅 혁거리 도전 2021년 새해에는 혁거리 21개 성공하겠소 올해는 화가 나도 연되지 않겠소 2021년도 송파 유당춘당 우승하소 2021년 신축년 올해는 모두모두 행복하고 건강하소 아이스 안녕하세요 박성수 송파구청장입니다 대망의 2021년 신축년 새아침입니다 신소의 상소롭고 심찬 기운이 구민 여러분께 가득 전해졌으면 좋겠습니다 어 신소했는데 너는 왜 황소니 어 괜찮아 괜찮아 올해는 마스크 없이 편하게 숨쉬고 사랑하는 사람들의 손도 마음껏 잡을 수 있게 되기를 기원합니다 송파구는 올해 희망을 일구는 일에 더욱 정성을 다하겠습니다 송파구가 여러분과 함께 할 테니 기죽지 말고 힘내소 모두 건강하시고 새해 복 많이 받으십시오 송파구민 여러분 모두 화이팅 하이파이 송파구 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 송파구